హలో రుక్కుస్ కిచెన్. మేము పెట్టే ప్రతి వీడియో అందరికన్నా ముందు మీకు రావాలంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ మీద ప్రెస్ చేయండి. హలో ఎవ్రీవన్, నేను మీ స్వప్న అండి. ఇవాళ కోకోనట్ మిల్క్ పులావ్ ఎలా చేయాలో చూపిస్తున్నాను. అంటే కొబ్బరి పాలతో పులావ్ ఎలా చేసుకోవాలో చూపిస్తున్నానండి. సింపుల్గా చేసేసుకోవచ్చు. ముందుగా మనం మసాలా ప్రిపేర్ చేసుకుందాం. దాల్చిన చెక్క, లవంగం, పచ్చిమిరపకాయలు, అలాగే కొత్తిమీర, పుదీనా వేసేసి మిక్సీ పట్టేసేసుకోవాలండి. అల్లం వెల్లుల్లి ముద్ద కూడా వేసుకోవాలి. కొత్తిమీర ఇక్కడ మనం కాడలతో పాటే వాడుకుంటున్నాము. అలాగే పుదీనా కూడా, ఫ్రెష్ పుదీనా, కొత్తిమీరనే దీంట్లోకి మంచి టేస్ట్ ఇస్తుంది. కొద్దిగా అల్లం వెల్లుల్లి ముద్ద కూడా యాడ్ చేసేసేయండి మనం మిక్సీ పట్టేసుకునేటప్పుడు. ఇలా రైస్కి సరిపడా యాడ్ చేసుకోండి. కావాలనుకుంటే మనం ఎక్స్ట్రాగా మనం పోపు పెట్టుకున్నప్పుడు కూడా యాడ్ చేసేసుకోవచ్చు. మెత్తగా పేస్ట్ లాగా పట్టేసేసుకోండి. చూసారా ఇలా. ఇది పక్కన పెట్టుకొని ఇప్పుడు మనం కొబ్బరి పాలు ఎలా తీయాలో నేను చూపిస్తున్నానండి. పచ్చి కొబ్బరి ఉంటుంది కదా, పచ్చి కొబ్బరి ముక్కలుగా చేసేసుకొని మిక్సర్ గ్రైండర్లో వేసేసుకోండి. కొన్ని నీళ్ళు యాడ్ చేసేసి మెత్తగా పేస్ట్ లాగా మిక్సీ పట్టేసేసుకోవాలి. దీన్ని మొత్తంగా చూపిస్తున్నాను కదా ఇలా. మళ్ళీ కొన్ని నీళ్ళు పోసుకొని మళ్ళీ ఒకసారి మిక్సీ పట్టేసేసేయండి. ఇలా మిల్క్ లాగా వచ్చేసాయి కదా, పాలలాగా కొబ్బరి పాలు వచ్చేసాయి. ఇప్పుడు ఈ పాలన్నిటినీ కూడా ఫిల్టర్ చేసేసేయండి. మళ్ళీ కొన్ని నీళ్ళు యాడ్ చేసేసుకోండి. థిక్గా కావాలి అనుకుంటే నీళ్ళు యాడ్ చేయకూడదు. మనకు లైట్గా అది పులావ్ ఉడకపెట్టుకోవాలి కాబట్టి మనకు లైట్గానే ఉంటే సరిపోతుంది. ఇలా అంతా కూడా మిల్క్ని అంతా కూడా కొబ్బరి పాలను అంతా కూడా స్ట్రెయిన్ చేసేసుకున్నారు కదా ఇలా. ఇవేంటంటే మనం బియ్యాన్ని బట్టి పాలను కొలుచుకోవాలండి. తక్కువగా ఉంటే నీళ్ళతో పాటు మనం నీళ్లు పాలు కలిపి ఉడికించుకోవాలి. మనం ఇక్కడ కొద్దిగా నూనె యాడ్ చేసుకొని పులావ్ అన్నాం కదా, నేను ఇక్కడ ప్రెషర్ ప్యాన్లో చేసి చూపిస్తున్నాను. అలాగే నెయ్యి వేసుకున్న తర్వాత దీంట్లో మసాలా దినుసులు సాజీరా, పట్టా, లవంగం, బిర్యానీ ఆకు, పువ్వు అన్నీ వేసేసుకున్న తర్వాత కొద్దిగా వేగిన తర్వాత ఉల్లిపాయ ముక్కలు కూడా యాడ్ చేసేసేయండి. సన్నగా తరుక్కున్న ఉల్లిపాయ ముక్కలు వేసేసుకొని ఒక 2 నిమిషాల పాటు ఫ్రై అవ్వనివ్వండి. ఇందులో మనం పూర్తిగా పచ్చిమిరపకాయల కారం మాత్రమే వాడుతున్నాం కాబట్టి పొడుగ్గా తరుక్కున్న పచ్చిమిరపకాయలు కూడా యాడ్ చేసేసుకోండి. ఒక 2 నిమిషాల పాటు వేగనివ్వండి. ఇప్పుడు మనం ముందుగా మసాలా పేస్ట్ తయారు చేసుకున్నాం కదా, ఆ మసాలా పేస్ట్ని అంతా కూడా ఉల్లిపాయ ముక్కల్లో యాడ్ చేసేసేయండి. ఒక 2 నిమిషాల పాటు పచ్చివాసన పోయే వరకు వేపుకోవాలి. మనకేంటంటే పుదీనా, కొత్తిమీర కొంచెం పచ్చిగా అనిపించకుండా ఒక 2 నిమిషాల పాటు అలాగే వేగనివ్వండి. వేగిపోయింది కదండి. ఇప్పుడు కొద్దిగా పసుపు యాడ్ చేసేసేయండి. ఇది చాలా సింపుల్గా ఎవరైనా వచ్చినప్పుడు కూడా చాలా స్పెషల్గా ఉంటుంది. ఈ పులావ్ చేసేటప్పుడు మనకు నార్మల్ పులావ్ లానే అనిపించవచ్చు, కానీ తినేటప్పుడు మాత్రం చాలా మంచి ఫ్లేవర్ వస్తుంది మనకు. ఇక్కడ కూరగాయ ముక్కలు యాడ్ చేస్తున్నామండి. ఆలుగడ్డ, క్యారెట్, బఠానీలు మనకి ఇష్టానుసారం అండి. ఇందులో కూరగాయ ముక్కలు అనేది ఇష్టం, మన ఇంట్రెస్ట్ని బట్టి యాడ్ చేసేసుకోవచ్చు. సరిపడా ఉప్పు వేసేసి ఒక 2 నిమిషాల పాటు వేగనివ్వండి. చూస్తున్నారు కదా ఇలా వేపేసుకోండి 2 నిమిషాల పాటు. ఇక్కడ నేను బియ్యం కూడా ముందుగానే కడుక్కొని పెట్టుకున్నానండి, నానబెట్టేసి పెట్టుకున్నాను. ఒక 10 నిమిషాల పాటు ఇలా మూత పెట్టేసేసుకొని సిమ్లో పెట్టి కుక్ చేసేసుకోండి. అంతా కూడా బాగా మసాలాతో పాటు ఈ ముక్కలకు అంతా కూడా మసాలా కుక్ అయిపోయింది. మసాలాతో పాటు ముక్కలకు కూడా మంచిగా మసాలా అంతా పట్టుకొని చాలా బాగా అయిపోయిందండి. ఇప్పుడు కొబ్బరి పాలు యాడ్ చేసేసుకోండి. కొబ్బరి పాలు అనేది 1కి 2 గ్లాసుల నీళ్లు కదండి మనకు. ఇప్పుడు సేమ్ అలా అవే కొలతలతోటి మనం బియ్యంకి 1 గ్లాస్ తీసుకుంటే 2 గ్లాసులు అవన్నీ కొలుచుకొని మనం యాడ్ చేసేసుకోవాలి. ఇక్కడ నీళ్లు మరుగుతున్నాయి కదా, కొబ్బరి పాలు నీళ్లు మరుగుతున్నాయి కదా, ఈ స్టేజ్లో నానబెట్టుకున్న బియ్యాన్ని యాడ్ చేసేసుకోండి. 1 గ్లాస్కి 2 గ్లాసుల కొబ్బరి పాలు అలాగే మనం నీళ్ళు యాడ్ చేసేసుకొని కొలుచుకొని వేసుకోవాలండి. చాలా ఈజీ ప్రాసెస్. రుచి మాత్రం నార్మల్ పులావ్ కన్నా కూడా ఇది చాలా డిఫరెంట్గా ఉంటుంది. జస్ట్ ఇది రైతాతోటి లంచ్ బాక్స్లో కూడా చాలా బాగుంటుంది. నైట్ పూట మనం డిన్నర్కి సర్వ్ చేసుకున్నా కూడా ఓన్లీ సింపుల్గా రైతాతోటి మనం కానిచ్చేయచ్చు. ఇంకేమి కర్రీస్ లేకపోయినా చాలా బాగుంటుంది. స్పెషల్లీ ఈ డిన్నర్స్లో, స్పెషల్ అకేషన్స్లో చేసుకున్నా కూడా చాలా బాగుంటుందండి. ఒక 1 విజిల్ పెట్టేయండి. ఎక్కువ అవసరం లేదు మనకు. 1 విజిల్లో బాగా చూస్తున్నారు కదా గుమగుమలాడే కొబ్బరి పాల పులావ్ రెడీ అయిపోయింది. సో మీరు కూడా ట్రై చేసేయండి. ఎలా వచ్చిందో కామెంట్ సెక్షన్లో పెట్టండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.